빅토리녹스 제품이 되겠고요. 제품명은 빅토리녹스 스위스 카드 라이트라는 제품이 되겠습니다. 12가지의 기능을 갖고 있는 그러한 제품이 되겠고요. 아주 이렇게 예전에 CD 박스 같은 그러한 형태의 아주 멋진 이런 종이 박스에 이렇게 들어 있는데요. 제품을 살펴보도록 하겠습니다. 모델 번호는요 0.7300T 모델이 되겠습니다. 이 제품은 제가 옛날에 저희 여친에게 선물을 해준 이후로는 제가 직접 구입은 안 했었는데요. 그때 굉장히 여친이 너무 귀엽고 이쁘다고 좋아했던 그런 기억이 나는데 요번에는 제가 직접 구입을 했습니다. 이 제품은요 카드형 멀티툴이라고 할 수 있겠고요. 지갑에 아주 쏙 들어가는 카드처럼 이렇게 넣어서 사용하실 수 있는 그러한 제품이 되겠습니다. 이 무게를 한번 굉장히 가볍고요. 예, 27g. 굉장히 가벼운 그러한 무게가 되겠는데요. 이 길이는요, 가로가 82mm라고 하고요. 가로가 82mm, 그리고 세로가 55mm 그렇게 한다고 합니다. 55mm. 그리고 두께는 두께는 안 나와 있었는데 두께는 대략 한 5mm가 조금 안 되는 것 같은데요. 아주 지갑 속에 쏙 들어가는 그러한 제품이 되겠고요. 이렇게 플라스틱 제 제품은 투명 적색 색상의 제품이 되겠습니다. 이 툴이 구성에 따라서요 약간 가격 차이들도 있고요. 그리고 들어있는 도구들이 틀린데 제 거는 가장 그래도 고급 제품에 속하는 라이트, LED 라이트가 달려있는 제품이 되겠고요. 여기에 배터리를 넣을 수 있는 그런 부분이 있습니다. 라이트는 이 검정 잡는 부분을 이렇게 레버를 올리면요 LED 라이트가 들어오게 되겠습니다. 뭐 글씨 같은 거 쓸 때 밤에 깜깜할 때 그 정도의 밝기는 유지할 수 있는 그러한 LED 라이트가 되겠고요. 이 라이트 기능이 있어서 가장 비싼 축에 속하는 제품인데 라이트가 들어있지 않는 모델은 더욱 저렴한 가격인 걸로 알고 있습니다. 그리고 네 종류의 드라이버가 들어있는데요. 십자 드라이버, 큰 거, 작은 거, 그리고 일자 드라이버, 큰 거, 작은 거 이렇게 들어있는데 굉장히 작지만 급할 때 쓰시기에 좋은 그러한 네 종류의 드라이버가 되겠습니다. 굉장히 저는 이 드라이버가 너무 멋지고요. 그래서 제가 이 드라이버 들어있는 모델을 제가 구입을 했는데 굉장히 멋있는 디자인의 그러한 드라이버가 되겠습니다. 굉장히 납작하지만요 그래도 간단한 작업들은 충분히 하실 수 있을 거라고 보고요. 그리고 가위, 제가 늘상 자랑하는 빅토리녹스의 가위가 이렇게 들어 있습니다. 저는 빅토리녹스에서 이 가위를 별도로 좀 팔았으면 좋겠는데 이 가위를 별도로 팔질 않아 가지고 레더맨 리바라든지 가위가 없는 제품 시스에 같이 요 가위만 별매로 구입해서 같이 넣어두면 좋거든요. 근데 가위를 별도로 팔지 않아서 굉장히 아쉽습니다. 조금 사용하기가 좀 불편하게 하거든요. 이쪽 손잡이 부분이 좀 짧아가지고 좀 더 길었으면 좋은데 뭐 구조상 어쩔 수밖에 없었다고 생각이 들고요. 그리고 항상 빅토리녹스에 들어있는 핀셋, 핀셋이 들어있고요. 어디 가시 같은 걸 뽑는다든가 좁은 곳에 무언가를 집을 때 쓸 수 있는
그러한 핀셋이 되겠고요. 그리고 볼펜, 예, 빅토리녹스의 볼펜이 되겠습니다. 따로 뭐 부착할 곳이 없기 때문에 그냥 이 상태로 쓰시면 되실 것 같고요. 예, 볼펜은 파란 색상일 겁니다. 예, 빅토리녹스 볼펜은 다 청색밖에 나오질 않더라고요. 예, 무난한 성능이 볼펜이 되겠고요. 이 볼펜은 다 쓰시면은 별도로 팔기 때문에 언제든지 다 쓰시면 구입이 가능하시겠고요. 예, 그리고 이쪽은 돋보기, 예, 돋보기가 되겠습니다. 예, 돋보기 기능이 있고요. 그리고 이쪽에 요 부분을 잡고 이렇게 당기시면은 작은 나이프가 들어 있습니다. 작지만 뭐 빅토리녹스 나이프는 굉장히 예리하다고 항상 느끼고 있고요. 예, 종이를 예, 아주 예리한 그러한 나이프가 되겠습니다. 예, 굉장히 샤프닝이 잘 되어 있는 그러한 나이프가 되겠고요. 예, 그리고 예, 이쪽에 보시면 1에서 7cm까지 표기되어 있는 예, 센티미터 자기능이 있고요. 예, 룰러 기능이 있고 뒷면에는 3인치까지 측정이 가능한 인치 룰러가 표기되어 있습니다. 예, 그리고 이쪽은 건전지를 LED 랜턴이 있는 부분인데요. 이쪽에 이제 건전지를 교체하시려면요. 저도 빼보지를 않았는데 네, 건전지는요. 이렇게 켜 있는 상태에서는 배터리 교체를 하실 수 없고요. 랜턴이 꺼진 상태에서 이렇게 위쪽으로 당겨 주시면 예, 배터리를 교체하실 수가 있습니다. 예, 그래서 이렇게 빼시면 되겠고요. 배터리의 규격은요. CR 1025 건전지가 되겠습니다. 예, CR 1025 건전지가 되겠고요. 예, 그리고 다시 넣을 때는 이렇게 예, 저도 처음 빼보는 건데 예, 그러면 다시 라이트가 들어오게 되겠습니다. 예, 굉장히 멋지고요. LED 라이트가 있어갖고 가격은 좀 하지만은 굉장히 컴팩트한 사이즈의 그러한 제품이 되겠습니다. 예, 간단한 테스트를 보여드리겠는데요. 예, 레더맨 비트처럼 굉장히 납작한데 그리고 짧고 그래서 별로 쓰임새는 있을 것 같지는 않지만 그래도 드라이버가 있기 때문에 예, 한번 테스트를 해보도록 하겠습니다. 예, 십자 드라이버이고요. 작은 십자 드라이버로 이용해서 예, 짧아가지고 뭐 깊은 곳에 들어있는 피스를 풀는다던가 조이기는 힘들겠지만요. 그래도 이렇게 사용할 수 있는 그러한 드라이버 기능이 되겠습니다. 예, 굉장히 좋고요. 굉장히 드라이버가 멋있고 저는 이 제품을 구한 목적이 사실은 이 가위하고 이 드라이버, 특히 드라이버가 필요해서였는데요. 굉장히 디자인도 멋지고 간단한 작업들을 이렇게 할 수 있는 드라이버라 정말 멋있다는 생각이 개인적으로 들고 있고요. 예, 쓰시기에 전혀
지장이 없나 그러한 십자 드라이버가 되겠습니다. 볼펜 테스트 보여드렸고, 예, 가위를 한번, 예, 뭐 빅토리녹스 가위야 뭐 항상 제가 말씀드리지만은 가장 우수한 성능이 가위이기 때문에 조금 이게 잡기가 좀 불편한데요. 이쪽 손잡이 부분이 짧아가지고, 예, 그렇지만 자르는 데는 절삭력에는 전혀 문제가 없고요. 예, 굉장히 잡기가 굉장히 불편한데 이렇게 잡으면은, 예, 이렇게 잡는 게 더 나을 것 같네요. 예, 예, 이렇게 잡으니까 좀 괜찮습니다. 예, 아주 절삭력이 우수한 그러한 가위가 되겠고요. 보여드린 김에 전에도 보여드렸지만, 예, 이건 천이고요. 예, 헝겊이 되겠는데, 이렇게 놓고 잡기가 불편해서 그 점이 조금 가위가 그런데요. 예, 자꾸 이게 손가락에서 빠지네요. 예, 이쪽에다, 이쪽 손가락에다 끼면은 불편하고, 가위가 잡기만 좀 편하면 굉장히 좋겠는데요. 예, 절삭력에는 굉장히 제가 항상 느끼지만 빅토리녹스 가위 절삭력은 정말 좋습니다. 예, 아주, 예, 예리한 그런 절삭력을 갖고 있고요. 뭐 가위 날만 들어가면은 뭐 절삭력은 전혀 문제가 없기 때문에 빅토리녹스 가위들은, 예, 이번엔 가장 어려운 끈, 예, 파라코드 끈이 되겠고요. 가위가 굉장히 잡기가 불편해서 좀 더 길게 만들어 줬었으면 하는, 물론 이제 카드 툴 안에 넣기가 불편해서 그랬던 것 같은데요. 예, 보신 바와 같이, 예, 무난하게 절삭은 잘 되는 가위가 되겠습니다. 예, 아주 좋은 성능의 가위가 되겠고요. 예, 이렇게 해서, 예, 모든 툴들을 다 테스트를 해 보여드렸고요. 예, 이 느낌이요. 가위도 이렇게 넣을 때 여기에서 요만큼 넣으면은 요 부위에서 살짝 누르면 알아서 탁 들어가는데, 요 촉감이라고 해야 될까요? 이 느낌이 굉장히 좋습니다. 소리도 좋고요. 예, 딱 하고 들어가는데 굉장히 느낌이 좋습니다. 예, 십자 드라이버도 이렇게 넣고, 그리고 나이프도 여기에서 이만큼 넣고 나서 이렇게 들어갈 때 자동으로 요만큼이 들어가는데요. 그 느낌이 굉장히 좋고요. 예, 요 소리가 굉장히 좋습니다. 예, 여성분들에게 선물용으로 굉장히 좋은 멀티툴이라는 생각이 들고요. 좀 화장품 컴팩트 같은 그러한 느낌도 나고, 그래서 여성분들에게 선물용으로 선물해도 굉장히 좋아하실 것 같은 그러한 멀티툴이 되겠습니다. 네, 그리고 소지하실 때는 지갑 같은 데에 딱 이렇게 넣으시면 되겠습니다. 예, 오늘 소개해드리는 제품은요, 빅토리녹스 스위스카드 라이트 제품이었습니다. 예, 시청해주셔서 감사합니다.